మెటికలు విరిచినప్పుడు టప్మని శబ్దం వస్తుంది కదా, అది ఎందుకు వస్తుందో తెలుసుకుందాం. సాధారణంగా మనం వేళ్లు, మెడ, నడుము ఇలా కొన్ని జాయింట్స్ దగ్గర మెటికలు విరవచ్చు. వీటిని సైనోవియల్ జాయింట్స్ అంటారు. ఇవి చాలా ఫ్లెక్సిబుల్ గా ఉండే జాయింట్స్. ఈ జాయింట్స్ దగ్గర రెండు ఎముకలకు మధ్యలో సైనోవియల్ ఫ్లూయిడ్ అనబడే ఒక చిక్కటి ద్రవం ఉంటుంది. ఇది ఎముకల మధ్య కుషన్ లాగా పనిచేస్తుంది. దీనిలో డిజాల్వ్డ్ గ్యాస్ మాలిక్యూల్స్ ఉంటాయి. మనం మెటికలు విరిచినప్పుడు ఎముకలు దూరంగా జరుగుతాయి. దానివల్ల సైనోవియల్ ఫ్లూయిడ్ సాగి లో ప్రెషర్ జోన్ క్రియేట్ అవుతుంది. దాని కారణంగా ఆ ఫ్లూయిడ్ లో ఉన్న డిజాల్వ్డ్ గ్యాసెస్ అన్ని బయటకు వచ్చి ఒక పెద్ద గ్యాస్ బబుల్ లాగా ఫార్మ్ అవుతుంది. ఆ బబుల్ పేలినప్పుడు టప్మని శబ్దం వస్తుంది. ఆ బబుల్ పేలిన తర్వాత గ్యాస్ మాలిక్యూల్స్ మళ్ళీ ఆ ఫ్లూయిడ్ లో కలిసిపోతాయి. మళ్ళీ ఆ గ్యాస్ బబుల్ ఫార్మ్ అవడానికి 20 నిమిషాల సమయం పడుతుంది. అందుకే ఒకసారి మెటికల్ విరిచిన తర్వాత మళ్ళీ వెంటనే మెటికల్ విరిచినా ఆ శబ్దం రాదు.